సార్ నమస్తే సార్. కళ్యాణ్ అనంతపురం డిస్ట్రిక్ట్ కళ్యాణ్ దుర్గం సార్. ఉషా శ్రీచరణ్ ఎమ్మెల్యే అండ్ మినిస్టర్ శిశు సంక్షేమ శాఖ మంత్రి సార్. కొత్తగా మినిస్టర్ అయ్యారు సార్. దాదాపు 92 ఎకరాల భూమి సార్. అది చెరువు సార్. ఇలా ఉండింది. ఇది చెరువు సార్. దీన్నంటే వందల టిప్పర్లతో సార్, టిప్పర్లు జూన్లో కనిపిస్తాయి సార్. వందల మంది టిప్పర్లతో ఇదంతా రాళ్ళు అంతా మట్టి వేసేసి సార్. ఇక్కడ చూడండి సార్, గుంటూరులో చెప్పుకున్నారు సార్. రియల్ ఎస్టేట్ లాగా దీనంతా ఒకప్పుడు ఇలా ఉండే చెరువు, ఒక ముళ్ళు కంపులు ఇలా ఉండే చెరువుని ఇలా ల్యాండ్ భూమిగా మార్చి దీన్ని రియల్ ఎస్టేట్ చేస్తున్నారు సార్. సుబేదార్ చెరువు. సుబేదార్ చెరువు సార్. ఇది ఎక్కడిది? అనంతపురం డిస్ట్రిక్ట్ కళ్యాణ్ దుర్గం. కళ్యాణ్ దుర్గం సార్. కబ్జాల పరమ ఏం చెరువు ఇది? సుబేదార్ చెరువు సార్. ఇది ఎన్ని ఎకరాలు? 92 ఎకరాలు సార్. సుబేదార్ చెరువు. సుబేదార్ సార్. 92 ఎకరాలు సార్. దీని 92 ఎకరాలు సార్. ఊళ్ళో వాటర్ అంటే ఆ వాటర్ నుంచి దాదాపు 4-5 గ్రామాల రైతులు రండి మీరు తీసుకోండి, ఇది ఇచ్చేసాను.